이걸 나만 모르고 있었네. 삼성의 AI Q9000 홈멀티형 에어컨이 있다고 해서 바로 설치해봤음. 스탠드형과 벽걸이형을 함께 사용하면 거실과 방을 동시에 시원하게 유지할 수 있더라고. 무풍 냉방 기능 덕분에 직접적인 찬바람 없이도 쾌적한 환경을 만들어줘서 여름철에 완전 필수템이지. 설치 기사님도 친절하게 해주셨고 스마트폰으로 제어하는 기능까지 있어서 외출 전 미리 켜놓기도 편리해. 디자인도 세련되고 깔끔해서 인테리어에도 잘 어울리고 소음도 거의 없어 밤에 잘 때도 걱정 없지. 너무 마음에 들어서 별 5개.